안녕하세요, 인테리어 킹입니다. 어제 갔던 현장 다시 가는 건데, 어제는 이제 공방 양중을 다 해놨어요. 그 방마다. 어제 반대님께서 이제 1층부터 한다고 하시니까 1층부터 해가 조금씩 올라올 것 같아요. 인원은 5명 정도 한다고 했는데 정확한 건 잘 모르겠습니다. 일단 가봐야지 알겠죠. 이제 하다가 이제 좀 느리다 싶으면 또 추가할 수도 있겠고, 반대로 잘릴 수도 있겠죠. 그런 부분이 있을 것 같습니다. 어쨌든 신축은 약간 속도전이긴 하니까 정신 좀 차리고 해야 될 것 같아요. 일단 그렇고, 지금은 예라는 시간 한번 찍어봤습니다. 일단 오랜만에 일을 하는 것도 있고, 신축이니까 그런 것도 있고, 날도 좀 추운데 일단 다들 코로나 감기 조심하시고 작업에 임하셨으면 좋겠습니다. 되겠다. 나온다니까.